일단 그 처음에 그 SSL에 대한 역사를 좀 먼저 훑어보고 간단하게 훑어보고 넘어갈 거고요. 그 다음에는 레코드 팩토리의 그 박종희 대표님 원장님께서 이제 그 SSL 시그마랑 아폴로를 어떻게 같이 사용하는지 그거에 대한 세미나를 드릴 거고요. 일단 그러면은 그 SSL에서 오신 네이선 씨를 소개합니다. 하이 네, thanks for coming. 그래서 I wanted to give a short presentation, just explaining a little bit of the history of SSL. So SSL started in 1969. The original SSL products were designed for controlling the stops on church organs. Went to a lot of the big cathedrals like Royal Festival Hall in London and the Southern Baptist Church in Memphis. And it was done using solid-state electronics and logic gates, hence the name solid-state logic. The company was started by a man called Colin Sanders. He wanted to build a recording studio, but he could not find a mixing desk that did what he wanted, so he decided to build his own. The studio was called Acorn Studios, and it was in a small village near Oxford in England. This is a picture of the first ever console, which would go on to become the new standard. In 1978, this is the SL4000B, which was our first commercially available console. This is the first mixing desk to have computer control of automation, to be able to automate the faders, and it also acted as a remote control for your tape machine. Then in 1981, the SL4000E was launched, which had another new feature, Total Recall. This was the first time you could save all of the settings from your console. This is actually what the original Total Recall computer screen looked like, a bit like an old Atari computer. Throughout the 80s, SSL became a very large company. And then in 1989, the SL4000G console was launched. This pretty much established SSL as the standard for all mixing consoles and big studios. In 1991, SSL released their first outboard products, which was the channel strip from G-Series console and the legendary SSL bus compressor. Throughout the 1990s, SSL worked on a new analog circuitry which we called Super Analog. The first product this came to market in was the 9000J in 1994, and then it was refined over the following 8 years. In 2002, we released the 9000K, on which all our current product range are based on those designs. The concept behind Super Analog is ultra low distortion, extremely flat frequency response, and extremely fast transient response, so that the signal you put in is exactly what comes out at the other end with no coloration. In 2004, SSL released the AWS900. This was the first ever analog mixing control that could also work as a controller for your DAW. The original concept of this console was that you would track in analog and then you would flip to DAW mode and mix everything in the box. What we actually found the customers did is they realized they're sat behind an SSL analog console. Why would they just mix in the box? So people started bringing stems back out and the start of what we refer to as hybrid mixing, which is the way most records are made these days, and it's kind of started the whole hybrid mix revolution. In 2005, SSL was bought by new owners, a guy called Damien Gehlke and another chap called Peter Gabriel. Together they outlined a new vision for the company. Peter now owns the company outright on his own, he's the sole owner now. Yeah, I don't know how many of you know who Peter is, but in the UK he's a very famous musician. He was in Genesis and then the solo career.
In 2006, SSL launched our first product aimed at computer users, the Duende DSP platform. This allowed you to get the sound of an SSL inside your computer. As computers have got faster over the years, we have now updated this product so that it runs natively on just on the host processor. You don't need the DSP anymore. The original DSP ran 32 mono plugins maximum, and on a modern small computer you can run hundreds. In 2008, SSL launched our first product dedicated to the hybrid studio, the Matrix console. As well as being an analog console and a DAW controller, it also had a very unique concept included, where it allows you to move your analog outboard between channels, much like you would a plugin, just with a click of the mouse. We've recently, just this year, at the AES show in October, announced Matrix 2, a new updated version of Matrix. In 2011, SSL launched the Nucleus, our all-in-one solution for the in-the-box producer. So as well as being a control surface, it also has a built-in audio interface and analog monitoring and two of the mic pre's from our bigger console from the AWS. One of the things that's quite unique about SSL is we still manufacture everything in the UK. So everything from the biggest consoles to the smallest products are all made in the same factory by the same people using the same components. So when you buy a smaller SSL, you're still getting exactly the same quality as a big SSL. You're just getting less of it. And getting right up to the present day, this is the SSL Sigma, which is our remote-controlled analog mix engine. This is designed to put an analog heart inside your DAW-based studio. And for the future, we'll have to wait and see. 그럼 미래에는 이제 두고 봐야겠죠? 됐어요. 네, 감사합니다. Nathan 씨 감사드리고요. 우리 이제 그 박종희 원장님께서 아까 뭐였죠? 창의적인 뭐 이제 그 레코드 팩토리를 운영하시는 박종희 대표님이 이제 시그마를 대모를 해주실 건데요. 레코드 팩토리의 박종희라고 합니다. 반갑습니다. 뭐 얼굴 익숙하신 분들도 많이 계시고 뭐 근 1년 만에 뵙는 분도 있고 그죠? 네, 레코드 팩토리 학생분들도 많이 와주셔서 감사하고요. 또 학생분 아니더라도 오늘 또 좋은 세미나 이렇게 참석해 주신 유저분들께 인사를 먼저 드리고 싶습니다. 오늘 제가 설명을 드릴 내용은요. 아까 네이선 씨가 소개를 해주신 SSL의 어떤 차기작이죠. 앞으로 저 SSL에서 주력으로 집중하게 될 분야 중 하나인 서밍 믹서라는 것에 대한 세미나를 준비를 했어요. 혹시 오늘 참가하신 분 중에서 기존에 서밍 믹서를 써보신 분? 손 한번 들어주세요. 네. 뭐 컨셉은 뭐 대충 알고 있다. 뭐 한번 손 한번 들어주시죠. 뭐 대충 어떻게 하는지. 예, 뭐 알겠습니다. 오늘 사실은 그 어떻게 서밍 믹싱을 기존에 한 번도 접해보지 못하셨던 분들도 한번 이번 기회를 통해서 서밍 믹싱에 대해서 처음부터 개념을 좀 세워볼 수 있도록 저희가 내용을 준비를 했거든요. 좀 차근차근 한번 알아보도록 하고 기존에 서밍 믹싱을 좀 해보셨던 분들도 아 알고 보니까 이런 걸 좀 조심해야 되는구나. 라는 부분에 대해서 좀 팁을 얻을 수 있도록 도움을 많이 제공드릴 거고요. 이렇게 서밍 믹서를 활용하는 방법에 대해서 처음부터 끝까지 한번 쭉 설명을 드린 다음에 이제 이 SSL 시그마가 다른 여타 서밍 믹서와 좀 차별화 되는 특징들은 어떤 것들이 있는지 사실 깜짝 놀랐습니다. 어떤 기존에 저희가 알고 있던 이른바 서밍 믹싱과는 완전히 다른 어떤 DAW와의 연동이 가능한 특징이 있는데 그런 점에 대해서 설명을 드리고 그리고 데모를 한번 시연을 해드리도록 하겠습니다. 자, 먼저 한번 시작하도록 하죠. 옛날 아날로그 믹싱에 대해서 먼저 한번 알아볼게요. 예전 지금 뭐 제 나이 또래나 저보다 젊으신 분들은 거의 접하실 기회가 없으셨겠지만은 예전에는 우리가 콘솔을 실제로 이런 대형 콘솔로 했었죠. 그래서 예전에 우리가 믹싱을 하기 위해서는 이른바 멀티트랙 레코더라고 불리는 보통 테이블 썼었고요. 2인치 테이블이라고 불리는 두꺼운 테이블 썼었고 그리고 거기에 분리된 이런 아날로그 형태의 믹싱 콘솔을 사용을 했었어요. 이런 믹싱 콘솔은 옛날에는 무슨 막 컴퓨터로 플러그인 있고 이런 게 하나도 없었기 때문에
실제로 콘솔 내부에 뭐 EQ 섹션이라든지 다이나믹, 즉 컴프랑 게이트라든지 아니면 버스 라우팅을 위한 뭐 매트릭스 섹션 같은 것들이 다 포함이 돼 있었어요. 채널별로. 그러다 보니까 사이즈가 아무래도 거대해질 수밖에 없었겠죠. 요즘은 뭐 여러분들 일반적으로 대중가요 작업하시는 분들 뭐 60트랙, 100트랙 쉽게 쓰시잖아요. 그죠? 예전에 SSL 콘솔로 뭐 아니면 대형 콘솔로 이런 믹싱을 수행하기 위해서는 정말로 콘솔의 사이즈가 그만했어야 되죠. 예. 그리고 가격대도 아무래도 고가인 만큼 그 컴포넌트 사용 자체를 굉장히 그 사운드 위주의 컴포넌트 사용을 많이 추구를 했고, 장점이라면 아무래도 실제 페이더가 높은 소리로 만질 수 있었다는 점. 그래서 실제 페이더를 감각적으로 만져가면서 믹싱을 가능했던 옛날 시대입니다. 하지만 이른바 오토메이션, 물론 아까 네이선 씨가 설명해 주신 바대로 80년대부터 컴퓨터를 이용한 오토메이션이 아날로그 콘솔에서도 가능은 했어요. 가능은 했지만 우리가 요즘 뭐 DAW에서 내부에서 하는 것처럼 그렇게 오토메이션이 자연스럽지는 못했었고, 그리고 또 하나는 그 리콜이라고 불리는 작업이죠. 예를 들어서 내가 이 수많은 채널들을 이용해 가지고 각기 다른 EQ 컴프 세팅을 통해서 믹싱을 한번 끝났어. 그래서 마스터를 넘겼는데 뭐 한 달 있다가 좀 수정을 해달래요. 이랬을 때 이 리콜을 정확하게 할 수 있어야 되는데, 물론 그걸 도와주는 토탈 리콜 시스템이라는 시스템이 나중에 나오긴 했지만 완벽하게 우리가 기존의 상태를 되돌리기에는 좀 어려움이 많을 수밖에 없었습니다. 예전에는 뭐 엔지니어 지망생분들도 몇 분 계시는데 레코딩 스튜디오에 취직을 했을 때 어시스턴트 엔지니어의 제 1번 임무가 뭐였죠? 그 콘솔 리콜 작업. 그래서 굉장히 번거로운 절차를 거쳤어야만 했어요. 하지만 이런 아날로그 콘솔은 또 사운드적인 면에서는 굉장히 또 캐릭터가 있었고, 그때별로 이제 콘솔의 제조사에 따라서 특징적인 캐릭터를 각각 보유하고 있었습니다. 자, 이러던 와중에 이제 우리가 DAW 믹싱의 시대로 넘어오게 됐어요. 지금 화면에 보고 계신 프로그램은 프로툴즈죠. 아무래도 업계 표준으로 믹싱 툴로 많이 사용되는 프로그램이고, 여러분들이 지금 사용하시는 뭐 로직, 큐베이스 다 마찬가지로 우리가 디지털 오디오 워크스테이션이라는 시대로 접어들게 되었습니다. 이 DAW의 가장 큰 특징은 무엇보다도 그 레코딩 시스템과 믹싱 시스템이 하나로 합해져 있다는 점이죠. 이제 우리가 하드디스크, 요즘에 이제 SSD를 많이 쓰지만 하드디스크를 기반으로 해가지고 멀티트랙 레코딩을 진행을 하면서 동시에 같은 환경, 같은 인터페이스에서 우리가 통합되어 있는 디지털 믹서를 이용해가지고 믹싱을 하는 게 굉장히 트렌드로 자리를 잡기 시작했었죠. 이게 트렌드가 된 이유는 사실 몇 큰 이유가 아니라, 첫 번째로 이른바 디지털 시그널을 갖다가 우리가 스피커로 듣기 위한 DA 컨버터, 그리고 뭐 약간 뭐 컴퓨터? 좋은 컴퓨터? 이거 한 대 외에는 사실 뭐 별도로 필요한 장비가 없었죠. 그래서 공간을 활용하기 일단 굉장히 좋았죠. 예전에 우리가 뭐 믹싱을 하기 위해서는 정말 이 우리 EDM 랩만한 이런 사이즈의 공간에서 이렇게 콘솔 갖다 놓고 믹싱을 해야 됐었지만은, 이제는 뭐 프로 프로듀서나 프로 엔지니어 분들도 진짜 아이스크림 먹으면서 앉아가지고 랩탑 하나로 믹싱을 할 수 있는 시대가 되었던 거죠. 자, 그리고 아무래도 가상의 페이드와 버튼을 마우스로 조작하기 때문에 직관적인 면에서는 좀 아쉬움이 있고요. 하지만 무엇보다 가장 큰 장점이라고 한다면은 역시 어떤 그 믹서 전체 세팅, 그리고 시그널 프로세서들, 위에 쓰이게 되는 플러그인에 대한 리콜이 굉장히 정확하다라는 점이 아무래도 DAW 믹싱의 가장 큰 장점이라고 볼 수 있습니다. 또한 뭐 오토메이션, 기본적으로 뭐 프로툴즈도 마찬가지고 다른 DAW도 마찬가지지만은 우리가 어떤 뭐 컴프레서에 예를 들어서 뭐 레이시오를 곡의 중간중간에 따라서 컨트롤하고 싶다, 그런 아주 세세한 부분까지 오토메이션이 전부 다 가능하고 그 데이터를 기록했다가 리콜하는데도 아무 문제가 없죠. 그래서 디지털 믹싱이 확실히 아날로그 믹싱에 비해서 어떤 편리성이라는 점에서는 비약적인 발전이 된 것이 사실입니다. 그 음질적인 면에서도 아무래도 예전에 비해서는 많이 발전을 했고요. 하지만 사람들이 이 디지털 믹싱, 즉 DAW 믹싱을 하면서 아쉽게 느껴지기 시작하는 부분이 좀 있었어요. 일단 대표적으로 DAW 믹싱을 할 때 프로 엔지니어 분들 아니면 프로듀서 분들이 가장 많이 거론하는 문제점들은 지금 화면에 있는 부분들이죠. 뭐 이른바 소리가 차갑다라든지 아니면은 고역이 날카롭다. 즉 내가 햇소리를 쳤는데 내가 의도했던 걸 싫게 하는 소리가 아니고 뭔가 느낌이 좀 차가운, 날카로운 느낌이 든다든지, 아니면 중역의 사운드가 굉장히 피키하다 그러죠. 약간 플라스틱처럼 좀 질감이 이상한 소리가 난다든지, 저역의 레인지감이 넓다든지, 저 베이스가 밑쪽으로 쭉 뻗어나가지를 못하고 뭔가 제한된 느낌이 든다든지, 즉 소리가 차갑다는 특징과 앞에서 이런 특징과 이런 고역, 중역, 저역의 이런 특성으로 인해 가지고 전체적인 DAW 믹싱에서 나오는 사운드가 왠지 음악적이지 못하다라고 느끼는 분들이 하나둘씩 늘어나게 되었어요. 사실 이 부분은 장점이 될 수도 있지만은 많은 특히 예전에 그 아날로그 기반의 믹싱을 즐기셨던 분들은 디지털 믹싱에 적응하는 데 상당히 어려움을 겪게 되는 원인을 제공을 합니다. 자, 그렇다면 이런 도대체 믹싱의 문제점이 뭐냐는 거죠.
분명히 무언가 문제가 있기 때문에 우리가 이렇게 느끼겠죠? 자, 그래서 그 문제점에 대한 원인을 한번 생각을 해봤더니 일단 디지털 오디오 엔진은 정말 정확하죠. 1 더하기 1은 진짜로 2죠. 우리가 어떤 시그널을 합한다는 그 서밍이라는 과정은 컴퓨터한테 시킬 수 있는 연산 중에서 제일 쉬운 연산이에요. 그러다 보니까 우리가 어떤 의도했던, 의도치 않았던 뭔가의 왜곡을 통해 음악적인 캐릭터나 하모닉을 얻어낼 수 있었던 아날로그와는 달리 너무너무너무 정확한, 정말 더하기 빼기에 충실한 디지털 오디오 엔진 때문에 어떤 그 믹서 엔진 자체가 만들어내는 그 뮤지컬 하모닉스가 굉장히 부족하게 느껴지는 게 첫 번째 원인이라고 볼 수 있어요. 그 두 번째는 여러분들이 뭔가 믹스를 모니터 하시는 데에서의 약간의 습관의 문제가 있을 수가 있습니다. 특히 요즘 음악 경쟁이 심해지면서 그 마스터단을 거의 피크 직전까지 드라이브를 하면서 0dBFS에 근접하게 드라이브를 하면서 믹스를 모니터 하게 되는데 사실 이랬을 때 아주 하이엔드급의 DA 컨버터가 아닌 이상 대부분의 DA 컨버터는 소리에 아주 좋지 않은 왜곡을 많이 만들어내요. 대부분의 아날로그 디지털 컨버터나 디지털 아날로그 컨버터 같은 경우는 기준 레벨 정도까지는 외율을 비교적 스펙스피케이션까지 잘 유지를 하지만 어떤 기준 레벨을 초과하는 레벨이 드라이브가 됐을 때는 그 외율이 사실 여러분들이 상상하는 것보다 훨씬 더 많이 올라가게 됩니다. 그 사실 믹스의 모니터를 너무 0dBFS에 가깝게 몰아붙이면서 모니터하는 것만으로도 여러분들은 약간 소리를 이상한 소리를 들을 수밖에 없어요. 그 컨버터의 비해의 특성 때문에요. 그 두 번째, 우리가 우리도 모르게 플러그인 프로세서를 너무 많이 쓴다는 거죠. 우리가 예를 들어서 플러그인을 48비트 플러그인을 쓰는데 여러분들의 믹스 엔진이 32비트로 돌아가고 있다. 그럼 플러그인을 하나 쓰고 다른 플러그인을 쓸 때마다 이 플러그인이 디더링을 해야 돼요. 48로 갔다가 32로 갔다가 48로 갔다가 32로 갔다가 즉 플러그인이 속된 말로 우리가 무슨 비엔나 소세지 마냥 떡칠을 하기 시작을 하면서 예, 그때부터는 이런 어떤 디더링의 문제에 의해 가지고 디지털 프로세서들이 좀 이상한 반응을 보이기 시작할 수가 있습니다. 자, 그리고 맨 마지막으로는 뭐 너무 명확한 그 홈 스튜디오가 이제 보급이 되다 보니까 여러분들이 그 SSL 콘솔이나 아날로그 콘솔을 접하는 공간은 보통 룸 어쿠스틱이 잘 통제된 스튜디오 환경이지만 여러분들이 대부분 디지털 믹싱을 직접 수행하는 공간은 여러분의 집이라는 거죠. 그래서 이 집 자체가 만들어내는 어떤 부정확한 모니터의 특성 이런 것들이 일단 DAW 믹싱의 원인이라고 볼 수 있어요. 자, 그렇다면 이런 DAW 믹싱의 문제점에 대한 원인을 어떻게 해결할 것인가에 대한 부분을 한번 생각을 해봐야겠죠? 자, 먼저 이 두 번째 거부터 볼게요. 두 번째 거 부분은 우리가 습관을 고침으로써 고칠 수 있는 부분입니다. 그래서 우리가 DA 컨버터를 습관적으로 오버드라이브하는 이것을 좀 고칠 필요가 있어요. 약간 이 DA 컨버터를 마스터 체인을 걸고 0dBFS에 가깝게 레벨을 올리더라도 모니터 자체는 우리가 모니터라는 그 순간만큼은 약간 3dB 정도라도 다운해서 모니터할 수 있는 습관이 좀 필요합니다. 우리가 지나치게 DA가 오버드라이브가 되게 되면은 그 DA 컨버터 자체에서 발생하는 하모닉 디스토션이 이른바 이븐 넘버, 우리 귀에 듣기 좋은 왜곡을 만들어내는 게 아니라 오드 넘버, 즉 아주 듣기 날카로운 소리를 만들어낼 수밖에 없거든요. 그래서 약간 우리가 믹스를 할 때 모니터 레벨을 DA 컨버터를 너무 몰아붙이지 않도록 조금 내려주는 습관을 들일 필요가 있고요. 그 두 번째로는 플러그인 프로세스의 선별적인 사용이 굉장히 중요하죠. 저희 레코드 팩토리에서 믹스 앤 마스터링 클래스나 사운드 엔지니어 클래스를 들으신 분들은 제가 입이 닳도록 얘기를 하는 걸 아마 느끼셨을 거예요. 제발 플러그인을 목적 없이 쓰지 말자. 플러그인, 어떤 프로세서들은 우리가 이 플러그인을 사용함으로써 얻고자 하는 목적이 아주 확실할 때에만 선별적으로 골라 쓰는 게 굉장히 중요합니다. 그래서 우리가 플러그인을 너무 무자비하게 쓰지 말고 선별적으로 사용하는 것만으로도 디더나 어떤 다른 플러그인 특성에 의한 좋지 않은 사운드를 많이 개선할 수 있고요. 맨 마지막, 너무 중요하죠. 모니터링 환경. 예를 들어서 저희 레코드 팩토리 스튜디오 같은 경우는 예를 들어 저희가 투자할 수 있는 예산이 1억이 있다. 라고 한다면 한 8천만 원 정도는 어쿠스틱에 투자할 것 같아요. 어쿠스틱과 전기하는 경우. 그리고 장비에는 한 2천만 원 정도 투자할 것 같습니다. 그만큼 여러분들이 어떤 작업을 수행하는 공간이 무지무지 중요하죠. 그래서 여러 가지 여러분들이 온라인에서 얻을 수 있는 지식 아니면 뭐 레코드 팩토리 수업을 통해서 모니터링 환경을 개선에 대한 노력이 필요하다고 볼 수 있습니다. 자, 이거는 우리의 노력으로 개선이 될 수 있는 부분이고 우리의 노력으로 어쩔 수 없는 부분이 있어요. 그 부분은 바로 이 부분이죠. 우리가 디지털로 믹싱을 함에 의해서 뭐 디지털 오디오 엔진으로 연산을 하기 때문에 그 믹서 자체가 어떤 뮤지컬한 하모닉스를 만들어내지 못한다는 이점만큼은 우리가 어떻게 노력을 해서 해결할 수 있는 부분이 아니에요. 그렇기 때문에 우리가 고려할 수 있는 부분은 바로 이런 부분이죠. 일부러 다소 부정확한 아날로그 오디오 엔진을 사용함으로써 한번 뮤지컬한 하모닉이나 음악적인 캐릭터를 얻어낼 수 있는 방법도 한번 고려를 해볼 수 있다. 죄송합니다. 라고 할 수 있습니다.
자, 보겠습니다. 그렇다면 이 아날로그라는 게 도대체 어떤 거길래 이런 디지털에서의 문제점, 그 소리가 얇게 들리고 차갑고 하는 문제점을 해결할 수 있을까? 자, 일단 아날로그 사운드는 여기 적혀있는 사실 단어나 문장으로만 봐서는 별로 좋을 게 없어 보여요. 아날로그는 기본적으로 디지털보다 부정확합니다. 아무리 아날로그가 정확하게 연산하고자 노력을 해도 디지털만큼 가까이 갈 수는 없어요. 연산 자체가 굉장히 부정확하고요. 그리고 반응 자체가 리니어하지를 못해요. 예를 들어서 테이프 머신을 한번 생각을 해보죠. 우리가 디지털에서는 0이 입력되면 0이고 10이면 10이고 100이면 100이어야 되죠. 하지만 우리가 아날로그 테이프 머신에서는 우리의 기준 레벨이라고 불리는 부분을 초과하면서부터는 반응 자체가 일직선으로 데이터가 기록되지 못하고 살짝 눌려서 기록이 될 수밖에 없게 돼요. 즉 이로 인해 가지고 그 자체만으로도 약간 컴프레서가 걸린 것 같은 효과를 볼 수 있죠. 이런 아날로그는 아무리 정확하게 우리가 설계를 한다고 해도 넌 리니어한 특성, 즉 선형적이지 못한 특성을 보일 수밖에 없어요. 그 두 번째, 아날로그는 아무리 제어하려고 노력을 해도 하모닉 디스토션이 무조건 발생을 합니다. 이건 피해갈 수가 없어요. 근데 문제는 이 하모닉 디스토션이 반드시 나쁜 거냐? 그렇지는 않을 수도 있다는 거예요. 그 세 번째, 이 기기 자체가 전기를 쓰는 이상 노이즈가 발생할 수밖에 없고 크로스토크, 즉 좌우 채널, 1번 채널과 2번 채널 간에 서로 신호가 새는 현상에 의해 가지고 신호가 섞이는 현상이 발생할 수밖에 없어요. 언뜻 생각하기에는 이렇게 좋을 게 하나도 없어 보입니다. 하지만 재미있는 사실은 인간이 이런 부정확한 연산, 넌 리니어한 특성, 특히 하모닉 디스토션에 대해서 뭔가 좀 감성적인 반응을 보인다는 게 재밌는 거예요. 이거는 비유를 하자면은 혹시 사진 좋아하시는 분들은 그 우리가 DSLR로 사진을 찍으면 선율도 좋고 색감도 정확하게 나오고 있는 사물이 있는 그대로 표현될 수밖에 없지만 우리가 35mm 판형 같은 필름으로 촬영을 하게 되면은 디테일은 좀 떨어지고 우리가 원래 보던 씬과는 다른 풍경이 펼쳐지지만 거기서 우리도 모르게 뭔가 감성적인 느낌을 갖게 된다는 거죠. 그래서 그 사진 자체가 어떤 스토리텔링을 하는 데 있어서의 힘을 실어주는 데 있어서 이 필름이라는 미디어가 아직도 유효하고 사용이 되는 것과 같은 맥락을 볼 수 있습니다. 사실 DSLR은 문자 그대로 디지털로 모든 시그널을 처리하지만 필름은 아날로그로서 처리를 하고 있죠. 오디오 시그널도 비슷한 맥락이라고 볼 수 있어요. 우리가 정말 날카로운 선에도 뭐 칼 같은 떨어짐 이런 것들은 디지털이 유리할지 몰라도 무언가 이 아날로그 특유의 왜곡에 의한 감성적인 반응을 이끌어내는 데 있어서는 아직까지 무언가 마법 같은 힘을 가지고 있다는 거죠. 자, 그렇다면 이런 노이즈나 크로스토크, 특히 하모닉 디스토션을 어떻게 정리를 하는가? 이거는 제조사만의 독창적인 기술이 있습니다. 각 제조사들이 이 아날로그에서의 부정, 특히 노이즈와 크로스토크, 그리고 하모닉스 중에서 인간이 듣기 좋은 하모닉만 필터링하는 기술들을 보유를 하고 있어요. 그래서 우리가 일반적으로 들었을 때 DA 컨버터가 막 밀어붙이는 듯한 이런 듣기 싫은 왜곡이 아니라 무언가의 귀를 즐겁게 하는 듯한 왜곡을 만들어내는 특정한 하모닉만 컨트롤해서 필터링해내는 기술을 특히 SSL 같은 회사는 보유를 하고 있습니다. 그렇기 때문에 우리가 이런 감성적인 반응 그리고 제조사의 노력에 의해서 아날로그 사운드를 들었을 때는 디지털과는 뭔가 다른 엄밀히 말하면 원래와 상태와는 다른 왜곡이 된 음악적인 사운드를 느낄 수 있는 부분이 분명히 존재를 한다는 거죠. 자, 그렇다면 우리가 생각을 해볼 수 있어요. 이런 아날로그 사운드를 한번 디지털에다가 접목을 해보면 어떻겠냐는 거예요. 아까 우리가 DAW 믹싱에서는 우리가 아까 언급을 했듯이 디지털 프로세싱 너무 편리하죠? 뭐 막 복잡하게 선 연결하고 패치하고 할 것 없이 플러그인을 걸면 끝나는 거니까요. 그리고 또 오토메이션, 리콜 아주 정교하게 수행할 수 있고 저장한 데이터를 불러오는 데 있어서 너무나도 정확한 데이터를 얻어낼 수가 있어요. 그 무엇보다도 장비가 간소화될 수 있어서 공간 활용성이 좋아지고 이런 장점에다가 한번 아날로그의 장점을 더해보면 어떻겠냐는 거예요. 특히 아날로그 특유의 어떤 음악적인 사운드를 갖다가 DAW 믹싱이 가지는 장점에다 한번 접목해볼 수 있는 방법이 없을까? 라는 생각을 한번 해볼 수가 있죠. 자, 그래서 우리가 아날로그 서밍 믹서라는 컨셉이 등장을 하게 됩니다. 원래는 우리가 콘솔이 이렇게 컸었죠? 그렇다면 일단 비싸죠? 뭐 4천, SSL 4천 한 20년 된 거 중고로 살려고 해도 아직 한 2, 3천만 원 줘야 되죠. 9천 시리즈는 한 5, 6천만 원 줘야 될 거고요. 너무 크고 특히 여기 달려있는 페이더, 이큐, 컴프레서 내가 어차피 DAW에서 다 더 훨씬 쉽게 통제할 수 있는데 그렇다면 이 아날로그 사운드의 캐릭터만을 유지하면서 얘를 어떤 다른 형태의 제품으로 만들 수 없었을까? 라고 해서 나온 게 아까 말씀드린 시그마 같은 서밍 믹서라고 볼 수 있어요. 이런 서밍 믹서라고 불리는 컨셉은 이렇습니다. 아날로그 콘솔이 가지고 있는 기능 중에서 DAW 믹서가 대체할 수 있는 기능들은 전부 다 빼버려요. 즉 오토메이션, 어차피 디지털이 훨씬 유리하죠? 리콜, 당연히 디지털이 유리합니다.
시그널 프로세싱, 볼륨 페이더, 버스 라우팅, 기타 등등은 전부 다 DAW 믹서한테 맡기고, 즉 그런 기능들을 최소화하고 아날로그 사운드를 재현할 수 있는 라인 레벨 입력, 라인을 입력을 받아서 증폭을 시키는 과정, 그리고 그 입력받은 시그널들을 하나의 스테레오로 만드는 서밍 엔진만을 아날로그로 구현한 박스를 만들게 돼요. 그렇게 되면 우리가 저렇게 불필요하게 큰 콘솔 사이즈를 가질 필요가 없이 기본적으로 이 콘솔이 가지고 있던 시그널 패스를 갖다가 하나의 렉으로 담으면서 불필요한 기능들은 모두 DAW한테 맡길 수가 있다는 거죠. 이게 기본적으로 우리가 이야기하는 서밍 믹서의 컨셉이 되겠습니다. 자, 그렇다면 여러분들이 의문을 가질 수가 있어요. 서밍 믹서를 쓰지 않고 그냥 아웃포트를 쓰면 왜 안 되는데? 예를 들어서 여러분들의 마스터단에다가 그냥 아날로그 아웃포트, 좋은 아웃포트를 하나 걸면, 뭐 컴프레서나 EQ 같은 거 하나 걸면 왜 안 될까? 사실 그것도 좋은 방법이에요. 좋은 방법이지만 서밍 믹서는 그런 방법과는 조금 어프로치가 다릅니다. 우리가 이런 컴프레서를 사용한다는 거는 어떤 시그널이 적극적인 변형을 추구해요. 즉 우리가 EQ나 컴프레서를 사용하는 순간 시그널이 우리가 의도했던 것보다는 너무 많은 변형을 방향으로 변형이 될 수 있어요. 그리고 그런 변형을 위해서, 즉 능동적인 사용을 위해서 이런 아날로그 아웃포트를 사용을 합니다. 하지만 이런 서밍 믹서는 목적이 좀 달라요. 서밍 믹서의 목적은 어떤 시그널 자체를 극적으로 변화시키고자 하는 것보다는 우리가 시그널의 변화 자체는 최소화하면서, 즉 어떤 믹스 밸런스의 변화는 최소화하면서 아날로그 캐릭터를 부과하는 약간 수동에 가까운 기능을 가지고 있어요. 즉 우리가 컨트롤하기보다는 그 기기 자체가 캐릭터를 만들어주는 입장의 제품이라고 볼 수 있습니다. 자, 그렇다면은 이 아날로그 서밍 믹싱을 우리가 사용하기 위해서는 어떤 식으로 셋업이 이루어져야 되는가에 대해서 한번 알아보도록 할게요. 먼저 우리가 DAW, 뭐 프로투이든 큐베이스든 로직이든 여러분들이 쓰고 계신 소프트웨어들이 있겠죠? 그리고 이 서밍 믹서라는 것을 활용하기 위해서는 여러 개의 DA 아웃풋이 있는, 즉 여러 채널의 아날로그 아웃풋이 있는 오디오 인터페이스가 필요합니다. 그래서 제가 지금 사용한 제품 같은 경우는 유니버셜 오디오에서 나오는 아폴로 16이라는 제품인데 이 제품은 동시에 16채널의 아날로그 오디오를 충전할 수 있어요. 즉 DA 컨버터가 동시에 16채널을 쏴줄 수가 있다는 거죠. 각각 독립된 시그널로. 자, 그래서 우리가 먼저 프로틀즈나 여러분들 DAW 상에서 수많은 트랙들이 존재했을 텐데 이 트랙들을 한 8개나 보통 16개 트랙 정도로 정리를 해줘요. 예를 들어서 킥, 스네어, 뭐 헤드, 탐, 오버헤드, 룸이 있었으면 걔를 묶어서 드럼. 그리고 워퍼스트 기타, 세컨 기타, 무슨 기타, 무슨 기타 있었으면 걔를 묶어서 기타 계열. 그 여러 가지 보컬 트랙 있었으면 보컬 계열. 즉 우리가 이렇게 비슷한 유의 캐릭터를 가지는 악기들끼리 모아서 그룹을 정리하는 거를 이른바 스템 믹스라고 합니다. 그 사용 방법에 대해서는 제가 뒤에다 좀 이따 자세히 한번 보여드릴 거고요. 보통 억스트랙과 그룹을 많이, 버스를 많이 이용해가지고 정리하게 되는데 이렇게 정리가 된 트랙을 갖다가 우리가 서밍 믹서로 보내요. 예를 들어서 1, 2번은 드럼을 보내고 3, 4번은 기타를 보내고 5번, 6번은 보컬 계열, 7번, 8번은 이펙트 계열을 나눠서 보내는 거죠. 이렇게 하는 목적은 우리가 이렇게 나눠진 시그널을 갖다가 아까 말씀드렸던 아날로그 콘솔의 오디오 엔진을 가지고 있는 박스를 이용함으로 인해서 아날로그적인 방법으로 이 시그널들을 스테레오 시그널로 섞어내서 거기에서 우리가 아날로그 튜브의 캐릭터를 얻어내고자 하는 방법이라고 볼 수 있습니다. 그래서 먼저 오디오 인터페이스를 선정할 때는 최소한 8채널, 이상적으로는 16채널의 아웃풋을 동시에 전송할 수 있는 제품을 선택하면 좋아요. 그렇게 시그널을 전송을 한 이후에 여기서 중요한 부분은 서밍 믹서에서 이 시그널을 갖다가 스테레오로 이제 묶어내게 됩니다. 아날로그 오디오 엔진을 이용해가지고 스테레오로 묶어낸 시그널을 갖다가 다시 2채널 스테레오 마스터로 DAW로 전송을 해줘야 돼요. 이해가시나요? 네. 자, 그렇게 되면은 우리가 여러 개로 분류되었던 트랙이 1차적으로 8개나 16개의 트랙으로 정리가 됐고 8개나 16개로 정리가 됐던 트랙이 디지털이 아닌 아날로그 도메인에서 하나의 시그널로 합해져서 스테레오로 출력할 수 있다. 그러므로 인해가지고 우리가 어떠한 특정한 아날로그의 캐릭터를 얻어낼 수 있다 라는 어프로치가 바로 서밍 믹싱이라고 볼 수 있습니다. 자, 그리고 여기서 중요한 점은 이렇게 돌아오는 루트를 갖다가 우리가 통상적으로 서밍 믹서 자체에서 모니터하게 되는 경우가 많은데 그럴 경우는 어떤 문제가 있을까요? 여러분들이 상식적으로 생각을 해봤을 때 자, 시그널이 시그마에 전달됐어요. 그래서 시그마가 얘를 스테레오로 출력을 해서 오디오 인터페이스로 녹음을 받았어요. 그랬으면 우리가 고려해야 되는 부분은 이 오디오 인터페이스가 시그마의 2채널 아날로그 신호를 다시
디지털로 바꿔야만 여러분들은 DAW의 마스터를 찍을 수가 있겠죠? 하지만 여러분들이 만약 모니터를 서밍 믹서상에서 뽑아내게 된다면 이 AD 컨버터, 즉 아날로그로 디지털로 바꾸는 데에서 오는 음의 여러를 체크할 수가 없게 되겠죠. 그래서 중요한 부분은 우리가 시그널을 보낼 때는 AD 컨버팅으로 보낸 이후에 다시 오디오 인터페이스를 통해서 출력되는 시그널을 모니터해야 된다. 이게 굉장히 중요한 포인트가 됩니다. 이해가시나요? 그래야만 우리가 최종적으로 프린트가 되는 마스터의 퀄리티를 들으면서 귀로 들으면서 모니터를 할 수 있게 되겠죠. 보겠습니다. 절차를 다시 한번 정리해드리면 이렇게 구성이 돼요. 아날로그 서밍 믹싱 프로세스라고 불리는 부분은 먼저 DAW상에서 기본적인 믹스를 진행한 이후에 좀 이따 한번 실제 세션으로 보여드릴 거예요. 기본적인 믹스를 진행한 이후에 악기 그룹별로 스템을 생성한다라고 이야기를 해요. 즉 킥, 스네어, 기타 등등을 묶어서 드럼 트랙, 기타나 묶어서 기타 트랙 하는 식으로 스템을 만들고 이 스템을 오디오 인터페이스에 각각 다른 DA를 통해서 다채널로 출력을 해냅니다. 이렇게 여러 개로 출력된 시그널을 어디에서 하나로 묶는가? 바로 아날로그 서밍 믹서에서 하나로 합산을 해서 그래서 우리가 썸을 한다라고 해서 얘를 서밍 믹서라고 부르는 거고요. 이렇게 합산된 시그널을 다시 오디오 인터페이스의 A를 통해서 DAW에 프린트를 하게 됩니다. 여기서 주의할 점은 모니터링의 포인트가 서밍 믹서 그 자체가 아니라 프린트를 한 이후의 시그널, 즉 AD를 통과한 이후의 시그널을 여러분은 반드시 모니터하는 습관을 들이시는 게 서밍 믹싱 하실 때는 가장 중요한 부분이 되겠습니다. 자, 그렇다면 아까 말씀드린 이 트랙 정리라는 건 도대체 어떻게 이루어지는가? 뭐 예를 들면 이렇습니다. 여러분들이 버스라는 개념에 대해서는 다들 아시라고 생각을 해요. 그래서 베이스 킥, 스네어, 햇탕, 오버헤드 등등을 이제 버스 1, 2번을 태워서 그룹 트랙, 뭐 프로트랙에서는 주로 억스트랙을 활용하죠. 큐베이스에서는 그룹 트랙이라고 할 거고요. 우리가 로직에서도 억스트랙이라고 하고요. 이 그룹 트랙을 이용해가지고 하나의 억스트랙을 생성을 하고 이 트랙들의 아웃풋을 동시에 버스 1, 2로 잡고 이 억스트랙으로 보냅니다. 그리고 이 억스트랙의 아웃풋이 아웃풋 1, 2번, 오디오 인터페이스 아웃풋 1, 2번으로 나가도록 세팅을 해요. 그리고 퍼스트 일렉 기타, 세컨 일렉 기타 역시 버스 3, 4번을 태워서 일렉 기타라는 억스 그룹으로 만들고 얘는 아웃풋 3, 4번. 마찬가지로 어쿠스틱 기타 두 개 묶어서 정리, 키보드 계열 묶어 정리, 스팅 계열 묶어 정리, 보컬 계열 정리. 이런 식으로 많은 트랙들을 갖다가 먼저 그룹 트랙을 만들어서 각기 다른 오디오 인터페이스의 아웃풋으로 활용을 하는 게 기본적인 세팅이 되겠습니다. 자, 그럼 의문이 들 수 있어요. 아니 왜 베이스 킥 스네어에서 바로 아웃풋 1, 2로 빼면 안 될까? 왜 굳이 버스를 태워가지고 그룹 트랙을 만들어야만 할까? 사실 그렇지 않나요? 베이스 아웃풋 1, 2, 킥 아웃풋 1, 2, 오버헤드까지 전부 아웃풋 1, 2. 얘는 버스를 태우는 대신 아웃풋 4, 4, 아웃풋 3, 4로 나가도 사실은 무방해요. 근데 그렇게 됐을 때는 우리가 지금 DA 컨버터를 통해서 출력되고 있는 이 시그널들의 레벨을 체크할 수가 없어요. 즉 킥이 마이너스 6이었고 스네어가 마이너스 3이었고 기타 드럼이 채널들의 레벨이 상당히 높은 상태였는데 얘들이 하나로 합해졌을 때 자칫하면은 DA 컨버터를 클리핑을 할 수 있겠죠. 하지만 여러분들이 그룹 트랙, 즉 억스트랙을 만들어 놓게 되면은 미터를 통해 가지고 지금 DA 컨버터를 여러분들이 드라이브하고 있는 레벨을 체크할 수 있게 되는 겁니다. 그래서 우리가 그룹 트랙을 만드는 게 상당히 중요해져요. 그 또 하나의 포인트는 여러분들이 아까 제가 처음에도 말씀드렸지만은 절대로 DA 컨버터를 너무 오버드라이브해서는 안 돼요. 그게 굉장히 좋지 않은 습관입니다. AD 컨버터도 마찬가지고 모든 디지털 컨버터는 지나치게 시그널이 오버드라이브게 됐을 때는 우리가 귀에 굉장히 듣기 싫은 왜곡을 만들어내게 돼요. 그래서 그 박카츠라는 마스터링 엔지니어가 있어요. 디지털 도메인이나 스튜디오를 운영하고 있는 박카츠라는 마스터링 엔지니어는 그 마스터링 오디오라는 저서가 있는데 거기에서 언급하기로 본인은 이제 라브리나 최고 수준의 ADDA를 컨버터를 쓰는데도 마이너스 3dBFS를 본인은 사실상이 클리핑 포인트로 본다라고 이야기를 해요. 여러분들이 아마 그 데모 녹음을 해보다 보면 한 번쯤 이런 걸 느끼셨을 거예요. 분명히 미터는 피크를 안 뜨는데 특히 애드립에서 아 라고 소리를 질렀을 때 피크는 아니지만 피크에 근접했을 때 우리가 흔히 소리가 뒤집힌다 라고 표현하는 약간 톤이 오버드라이브를 걸린 것처럼 변형되는 경험을 한 번쯤 해보셨을 겁니다. 그 역시 컨버터의 오버드라이브에서 나온 현상이에요. 당연히 믹스를 그렇게 모니터하면 안 되겠죠. 그래서 우리가 어떤 DA 아웃풋의 레벨, 즉 서밍 믹서를 드라이브하는 DA 아웃풋의 레벨을 체크를 하고 컨트롤하는 목적에서 반드시 억스트랙, 즉 그룹 트랙을 활용하는 편이 좋습니다. 이해가시나요? 좋습니다. 아, 한 가지 더요. 죄송합니다. 여기서 중요한 점은 아이고, 많이 갔네요.
네. 여기서 중요한 점은 사실 맨 밑에 있는 이 리턴 트랙이라는 거예요. 자, 이렇게 수많은 시그널들이 출력이 돼가지고 어디로 나갔겠어요? DA 컨버터를 통해서 서밍 믹서로 들어갔겠죠? 그 서밍 믹서가 다시 되돌아와서 여러분들이 모니터를 할 수 있는 트랙이 있어야 됩니다. 그래서 우리가 서밍 믹싱을 할 때는 반드시 무슨 트랙을 만들어간다? 리턴 트랙을 만들어야 돼요. 이 리턴 트랙은 평상시에 여러분들이 프로툴 HD를 쓰지 않는다면은 일반 프로툴이라면은 억스트랙으로 만드셔야 돼요. 왜냐면 일반 프로툴에는 인풋스루 모드가 없거든요. 그래서 우리가 억스트랙을 이용해가지고 먼저 시그널을 뭐 여러분들이 서밍 믹서가 다시 되돌아와서 연결된 저 같은 경우는 라인 1, 2번을 쓰고 있는데요. 라인 1, 2번을 인풋으로 잡고 이 시그널을 비로소 여러분들이 어디로 보내야 된다? 그러면 모니터 아웃으로 보내야 된다. 이렇게 해야 되는 이유는 뭐였죠? 우리가 서밍 믹서에서 바로 모니터를 하게 됐을 때에는 AD 이후에 시그널을 체크할 수가 없기 때문에. 이해가시죠? 자, 그렇다면 프린트를 어떻게 하느냐? 간단해요. 우리가 리턴으로 모니터를 하면서 빅스를 하다가 이제 마음에 들어 이제 프린트를 해야겠어. 그럼 리턴 트랙을 그냥 없애고 오디오 트랙을 만든 다음에 똑같이 인풋 똑같이 아웃풋 잡고 녹음 버튼을 누르면 그대로 프린트가 되겠죠. 그래서 우리가 모니터를 하는 도중에는 억스로 활용하고 나중에 프린트를 할 때는 오디오 트랙으로 프린트를 진행하면 되겠습니다. 좋습니다. 자, 그렇다면은 이 아날로그 서밍 믹싱을 하면서 기본적인 셋업에 대해서 이제 우리가 이해를 했는데 사실 이 아날로그 서밍은 굉장히 쉬우면서도 좀 조심해야 될 점이 많아요. 특히 그 레벨 관리가 굉장히 중요합니다. 아날로그 서밍을 할 때는요. 자, 그 점에 대해서 제가 개인적인 팁을 몇 개 준비를 했어요. 자, 기본적으로 우리가 서밍이라는 과정은 컨버터, 즉 오디오 인터페이스와 서밍 믹서가 서로 레벨을 주고받는 과정이죠. 즉 우리가 상식적으로 생각을 해봤을 때 만약 얘가 출력할 수 있는 가장 큰 신호에 비해서 얘가 받아들일 수 있는 가장 큰 신호가 작다면 우리가 DAW상에서는 피크가 안 떴는데 얘는 시그널을 깨줄 수도 있겠네요. 그쵸? 근데 그런 경우는 잘 일어나지 않아요. 왜냐하면 대부분의 서밍 믹서들이 인풋의 헤드룸을 갖다가 엄청나게 높게 잡아놓거든요. SSL도 마찬가지고. 근데 문제는 이 포인트예요. 여러분들이 하나로 출력될 때는 멀쩡했던 시그널이 여러분들이 만약 서밍 믹스를 약간 과하게 드라이브를 해서 리턴이 될 때 오디오 인터페이스에 누구를 깨트려 먹을 수 있겠어요? AD 컨버터를 깨트려 먹을 수가 있어요. 컨디션이 어떻다면은 만약 이 기기의 최대 아웃풀 레벨이 이 기기의 최대 인풋 레벨보다 크다면 이때는 이제 여러분들이 미터를 믿을 수 없게 되는 겁니다. 예를 들어서 지금 SSL의 최대 출력 레벨은 24dB예요. 즉 얘가 지금 얘기하는 저는 지금 22로 세팅을 했으니까 지금 22로 세팅을 해서 22dB로 보고 있습니다. 자, 22dB로 시그널이 출력되고 있는데 아폴로가 받아들일 수 있는 최대 입력 레벨이 20dB밖에 안 돼요. 사실 그렇다고 아폴로의 20dB의 인풋 헤드룸이 좁은 거냐? 아니, 되게 넓은 거예요. 그 뭐 몇몇 제품들은 뭐 9dB, 13dB 이런 제품도 있습니다. 그래서 우리가 이런 레벨 관리에서의 어떤 중요성이 필요한데 여섯 가지 규칙을 한번 정리를 해봤어요. 먼저 우리가 아까도 언급했듯이 스텝을 DA 컨버터로 출력할 때 스텝 믹스 앞뒤의 그룹을 DA 컨버터로 출력할 때 DA 컨버터가 오버드라이브 되지 않도록 주의해야 됩니다. 이게 굉장히 중요해요. 그래서 우리가 그룹 미터를 봤을 때 그룹 미터가 막 마이너스 1, 마이너스 2를 계속 치고 있다. 이거는 지금 심지어 서밍 믹스에 들어가기 이전에 어디서 이 DA 컨버터 자체에서 아주 듣기 싫은 왜곡을 만들어버릴 수가 있어요. 그래서 그것보다는 조금 낮은 수준. 뭐 밥카츠는 마이너스 3 정도를 한계로 본다 그래요. 저도 그 정도로 한계로 보고 있습니다. 약간 낮게 시그널을 드라이브할 필요가 있어요. 자, 그럼 두 번째. 아이러니하게도 이 아날로그 특유의 캐릭터를 충분히 얻어내기 위해서는 또 거꾸로 서밍 믹서가 꽤 충분한 레벨로 드라이브가 돼야 돼요. 이거 좀 아이러니하죠. 얘는 출력을 너무 세게 하면 안 되는데 얘는 아날로그의 캐릭터가 나오기 위해서는 꽤 하드하게 드라이브가 돼야 됩니다. 사실 이 사실에 대해서는 SSL 시그마를 소개하는 SSL 메인 홈페이지에도 그 내용이 명시가 되어 있어요. 이 기계는 약간 강하게 드라이브가 돼야 매직 사운드를 얻을 수 있다라고 아예 인지를 하고 있습니다. 자, 이 문제를 어떻게 해결할 것인가? 결국 대비 즉슨 여러분이 사용하고 있는 오디오 인터페이스의 최대 출력 레벨이 꽤 높아야 돼요. 예를 들어서 만약에 이 제품이 다른 제품이어서 최대 출력 레벨이 13dB밖에 안 됐다. 그 얘기인 즉슨 여러분들이 거의 0dBFS로 시그널을 쏘더라도 여기서 출력되는 시그널은 고작 13dB밖에 안 돼요. 근데 얘 지금 최대 인풋 헤드룸은 제가 세팅을 놓기로 22dB로 잡아놨거든요. 즉 거의 클리핑 포인트에 가깝도록 시그널을 쏙 붙이는데도 불구하고 얘는 드라이브를 걸리지 않을 거예요. 이렇게 되면 서밍 믹스를 사용하는 데서 상당히 문제점이 생긴다는 거죠.
그래서 우리가 서밋 믹서와 같이 사용하는 오디오 인터페이스는 여기 보시는 아폴로 16처럼 충분한 출력 레벨을 가지고 있는 제품을 고르시는 게 좋습니다. 아폴로 16은 20dB의 최대 출력 레벨을 가지고 있기 때문에 시그널을 드라이브하는 데 있어서 아무런 문제가 없어요. 자, 그래서 높은 맥스라인 RF 레벨을 가지는 DA 컨버터를 권장을 드리고요. 넘버링이 잘못됐죠? 2번이 2번이네요. 새벽 3시에 쓰다 보니까 이해를 부탁드리겠습니다. 자, 서밋 믹서에서 돌아오는 마스터를 받아들이는 AD 컨버터의 맥스 라인 인풋 레벨이 맥스 라인 인풋 레벨에 대해서 익숙하지 않으신 분들은 우리가 보통 헤드룸 플러스 기준 레벨을 맥스 라인 인풋 레벨이라고 하는데요. 이 AD 컨버터의 맥스 라인 인풋 레벨이 서밋 믹서의 맥스 아웃풋보다 이상적으로는 더 높거나 같아야 되죠. 그래야만 얘가 미터상 피크에 가깝게 시그널을 밀어붙이더라도 얘는 아직 얘를 받아들일 수 있는 여유가 있겠죠. 만약 얘가 최대로 받아들일 수 있는 레벨이 13dB밖에 안 된다. 근데 여러분들이 서밋 믹서에서는 22dB로 얘를 몰아붙인다. 그럼 여러분들이 미터상에는 아직 여유가 있게 보이더라도 오디오 인터페이스 AD 컨버터가 얘를 아주 끔찍하게 클리핑을 시킬 거예요. 그래서 우리가 서밋 믹싱을 할 때는 AD 컨버터 역시 조심하셔야 되는데, 자, 마스터를 AD 컨버터를 거쳐서 DAW 전송할 때 또 AD 컨버터 역시 오버드라이브가 되면 안 돼요. 이 컨버터라는 애들은 너무 몰아붙이게 되면 될수록 소리를 아주 괴상하게 만들어버립니다. 그 얘기는 즉슨 여러분들 두 가지 방법을 고려할 수 있어요. 당연히 최대 입력 레벨이 높은, 즉 헤드룸이 높은 오디오 인터페이스를 선택하거나, 뭐 일례로 라브의 뭐 AD12 Mark3 같은 경우는 최대 입력 레벨이 24dB에 육박하죠. 뭐 이런 제품을 활용을 하거나, 아니면은 아폴로 같은 비교적 높은 최소한 20dB 이상의 맥스라인 인풋 레벨을 가지고 있는 제품을 활용을 하거나, 자, 이러면서 또 이상적으로는 한번 아날로그 버스 컴프레스의 활용을 고려해 볼 수도 있어요. 즉, 시그마에서 출력되는 레벨을 여러분들이 추가적인 캐릭터도 얻을 겸 SSRS로 나오는 버스 컴프레서 같은 모델을 이 중간에 장착을 해가지고 약간 레벨을 줄여주는 방법도 한번 고려해 볼 수가 있다는 거죠. 고려는 해볼 수가 있습니다. 이해가시나요? 자, 그래서 결론적으로 서밋 믹서의 맥스 라인 아웃풋 레벨들은 대부분 20dB에서 24dB를 넘어요. 그렇기 때문에 여러분들의 AD 컨버터의 맥스 라인 인풋 역시 최소한 20dB 이상의 제품을 선택하실 필요가 있습니다. 근데 이게 중저가 제품 중에서는 그게 흔치가 않아요. 뭐 아포지 듀엣 2 정도? 아니면은 아폴로 16 같은 약간 중고가의 하이엔드 오디오 인터페이스를 선택을 해야만 서밋을 정상적으로 수행하실 수가 있을 거예요. 클리핑이 없이. 자, 그리고 아까 우리가 계속 강조하고 있죠? 우리가 모니터해야 되는 루트는 여기에서 바로 스피커를 뚫어서 모니터를 하는 게 아니라 반드시 AD를 통과해서 이 AD의 왜곡이 발생한 이후에, 즉 실제로 마스터가 찍히는 소리를 모니터를 해야 된다 라는 사실을 꼭 염두에 두시기 바라겠습니다. 자, 여기까지가 제가 생각하는 아날로그 서밋 믹싱에 대한 어느 정도의 팁이었어요. 자, 그렇다면 이제 본격적으로 SSL 시그마에 대해서 좀 소개를 시켜드리겠습니다. SSL 시그마는 사실 솔직히 고백해서 저도 뭐 서밋 믹스는 써볼 만큼 써봤어요. 뭐 D 모사, 뭐 M 모사, 뭐 T 모사 뭐 다 써봤습니다. 하지만 저는 굉장히 좀 놀랐습니다. 기존의 어떤 서밋 믹서들이 가지고 있던 컨셉하고는 완전히 달라요. 그래서 얘는 그냥 단순히 서밋 믹서라고 얘를 불러야 될까 자체가 저는 조금 의심스러워요. 랩형 아날로그 콘솔이 더 맞지 않나? 라는 생각을 하게 되는데 그 이유에 대해서 한번 설명을 드리겠습니다. 자, 여기 있는 제품이 바로 시그마고요. 얘는 SSL 아날로그 콘솔 특유의 사운드를 슈퍼 아날로그 믹스 엔진으로 지향을 하고 있어요. 기본적으로는 즉 SSL 9000 시리즈를 기반으로 두고 있다고 할 수 있는데, 제 개인적인 느낌으로는 9000 시리즈보다는 조금 왜곡이 있는 것 같아요. 좋은 의미로. 좋은 의미로 그렇고요. 그리고 SSL에서 목적으로 한 바로는 확장된 저역, 즉 저역에 대한 깊이를 확장을 했다라고 이야기를 하고, 스테레오 이미지를 기존 콘솔이나 DAW의 상에서의 믹스에 비해서 어느 정도 개선해 줄 수 있다라고 이야기를 하고, 높은 명료도, 어떤 그 사운드가 출력이 됐을 때 따로 붙이지 않고 좀 더 윤곽을 가지고 나올 수 있고, 이런 모든 점들은 사실 어떤 그 하모닉이라는 특성과도 직접적으로 연관이 되는 부분입니다. 이런으로 인해 가지고 아날로그 캐릭터를 추구한다라고 이야기를 하고 있어요. 이 시그마 서밋 믹서의 특징은 사실 타 서밋 믹서들은 보통 8000을 서밋 믹서인 경우가 많아요. 즉 동시에 받아들일 수 있어서 하나로 출력할 수 있는 트랙의 수가 고작 8000원에 불과한 경우가 많아요. 근데 얘는 사실상 32채널이에요. 16트랙의 인풋단을 가지고 있는데 각 트랙이 전부 스테레오거든요. 그래서 여러분들이 원한다면은 아폴로 16을 원래는 두 대를 써야 돼요. 제가 기억나는 중에 한 대를 도요청하려다가 대구가 보면 두 대가 온다고 판세 드릴까 요청을 못했습니다.
원래 이상적으로는 아폴로 16을 두 대를 즉 32채널 아웃풋을 갖다가 얘를 동시에 드라이브를 할 수 있어요. 즉 기존의 다른 제품들이 가지고 있었던 서밋 믹서에 비해서 인풋 용량이 거의 최소한 2배, 많게는 4배에 육박을 한다고 볼 수 있습니다. 그리고 얘의 가장 중요한 특징은 제 생각에는 서밋 믹서로서의 기능뿐만 아니라 어떤 모니터 컨트롤러로서의 기능도 상당히 훌륭해요. 뒤에 다시 언급을 할 텐데 즉 이런 인풋뿐만 아니라 이 믹스를 A버스, B버스라는 두 개의 독립적인 버스로 출력을 할 수도 있고요. 상당히 큰 메리트로 저에게는 다가왔었습니다. 그리고 또 아주 재밌는 특징이 있어요. 얘는 핸드폰으로도 사실 통제할 수 있어요. 그 지금 여기 환경이 좋지 않아서 일단 그렇게 세팅을 했는데 얘는 이 기기에 대한 통제를 물론 버튼으로도 할 수 있지만은 여러분의 웹브라우저나 아니면 핸드폰으로 컨트롤합니다. 기본적으로 얘는 랜을 이용해 가지고 기기를 컨트롤할 수 있게 설정이 되어 있어요. 이 역시 잠시 후에 보여드리겠습니다. 그 가장 중요한 걸 역시 가장 마지막에 배치했겠죠? 이 SSL 시그마 같은 경우는 IPv4라는 아주 신기한 기능을 가지고 있어요. 즉 얘는 여러분들이 제가 잠시 후에 프로트 세션을 오픈할 텐데 이 프로트 세션의 가장 앞에 있는 16개의 오디오 트랙은 아무런 오디오 데이터가 없어요. 근데 거기에 막 오토메이션 데이터가 막 그려져 있는 걸 보실 수 있을 거예요. 아니 오디오 트랙에 오디오 데이터가 없는데 왜 오토메이션을 그렸지? 재밌게도 얘는 여러분들이 가지고 있는 세션이 가지고 있는 가장 앞쪽에 16개의 오디오 트랙의 페이더가 얘의 아날로그 볼륨을 드라이브해요. 그 얘기는 즉슨 여러분들의 오토메이션이 DAW 내부에서 먹는 게 아니라 실제 이 기기 내부에서의 아날로그 볼륨을 갖다가 DAW의 페이더로 컨트롤한다는 컨셉을 가지고 있어요. 이게 어떤 장점이 있냐면은 예를 들어서 여러분들이 아까 DA 컨버터가 오버드라이브 되면 안 되는데 얘는 시그마 자체는 강하게 드라이브 해야 된다는 아이러니한 점이 있었죠. DA 컨버터에서 이 시그마로는 적절한 레벨로 시그널을 보낸 다음에 여러분들이 DAW 안에서의 16개의 페이더를 위쪽으로 올리면은 어디서 시그널이 오버드라이브가 될까요? DAW가 아니라 시그마 내부에서 시그널들이 오버드라이브가 되면서 캐릭터가 나올 수 있게 될 거예요. 이게 아주 중요한 특징입니다. 그 제가 서밋 믹싱을 썼을 때 아주 어렵게 생각했던 부분이 사실 이 부분이에요. 어떤 서밋 믹서라는 것은 자고도 드라이버가 강하게 돼야 되는데 드라이버를 강하게 해주니 DA 컨버터에 부하하고 이런 아이러니함을 항상 피할 수가 없었거든요. 근데 얘는 그걸 해결했어요. 우리가 시그널을 적당한 레벨로 보내고 이 내부의 볼륨을 강하게 드라이브를 하는데 그걸 심지어 DAW에서 오토메이션으로 처리할 수 있어요. 거기에 대해서도 보여드리겠습니다. 이 세팅이 굉장히 복잡해 보이지만은 제가 원래 랜 컴퓨터 이런 거에 되게 약해요. 항상 제가 어시스턴트가 해결을 하는데 이런 약한 저도 한 3분 정도의 세팅이 끝났어요. 그 정도로 굉장히 쉽고 간단하게 세팅을 할 수 있습니다. 자 그렇다면 이 시그마에 대해서 하나하나 좀 자세히 한번 설명을 드리도록 할게요. 자 먼저 가장 흔한 기능, 특이한 기능으로는 아까 말씀드렸던 리모트 컨트롤이에요. 이 리모트 컨트롤은 기본적으로 여기에 있는 시그마를 여러분의 맥북 또는 컴퓨터의 랜으로 연결을 합니다. 그 다음에 네트워크 설정에 들어가서 여러분들 랜을 이더넷에 연결했기 때문에 이더넷을 클릭한 다음에 IP를 매뉴얼 그리고 여기 적혀있는 192.168.1.3.25.25.25.0 입력만 해주면 끝나요. 그리고 나서 여러분들의 웹브라우저 상에서 192.168.1.3/sigma라고 치게 되면 갑자기 여기 화면에서 보는 것처럼 이런 화면이 뜨기 시작을 해요. 지금 크롬이라는 웹브라우저죠? 근데 웹브라우저 상에 지금 컨트롤러가 뜨게 됩니다. 그리고 여기 컨트롤러에서 제가 믹스B라는 버튼을 누르게 되면 여기 믹스B라는 불이 들어오고요. 레벨을 건들기 시작을 하면은 이 레벨이 여기에서도 똑같이 적용이 되는 걸 볼 수 있어요. 그래서 우리가 웹브라우저로 이 기기를 컨트롤할 수 있다. 근데 여러분들 핸드폰에도 뭐가 있어요? 웹브라우저가 있잖아요. 제가 라우터의 문제로 오늘 세팅 못했지만은 여러분들이 만약 이 기기가 라우터로, 무선 라우터로 연결되어 있고 여러분들이 그 라우터로 무선 인터넷을 잡으면 웹브라우저 접속을 했을 때 핸드폰으로도 볼륨을 조절할 수가 있어요. 그래서 굉장히 재밌는 기능이라고 볼 수 있습니다. 아주 큰 특징 중 하나고요. 자, 다시 한번 PC 맥의 웹브라우저 또는 핸드폰을 통해서 SSL 시그마의 주요 기능을 컨트롤할 수 있다. 그리고 이거는 아까 왼쪽에 제가 적어놓은 이게 끝이에요. 이렇게만 해놓으면 세팅 모두 완료가 됩니다. 자, 또 제일 핵심이 되는 기능, 아무래도 시그마의 DAW 오토메이션이죠. 자, 좀 이따 실제 세션을 보시게 될 텐데 지금 여기서부터 여기까지 이 오디오 트랙은 총 16개인데요. 얘는 아무런 오디오 데이터도 가지고 있지 않아요. 근데 여러분들 세션을 오픈했을 때 나타나는 맨 앞에 있는 16개의 오디오 트랙이 앞으로 뭘 컨트롤한다? 바로 시그마의 아날로그 볼륨, 채널별 아날로그 볼륨을 컨트롤할 수 있게 되는 아주 재밌는 특징입니다. 자, 그러므로 인해가지고
제가 예를 들어서 시그마의 1번 채널에는 베이스, 2번 채널에는 드럼, 3번 채널에는 기타, 4번 채널에는 보컬 쭉쭉 가서 9번에 코러스, 10번에 FX 계열을 넣었으면은 이제 제가 예를 들어서 얘 전체의 레벨을 위쪽으로 올리게 됐을 때는 여러분의 DAW나 DA 컴퍼터가 오버드라이브 되는 게 아니라 바로 시그마의 본체 내부의 아날로그 서킷이 오버드라이브 될 수 있다는 거예요. 그러므로 인해가지고 여러분들이 독특한 아날로그 사운드를 얻어낼 수 있다는 거죠. 심지어 제가 테스트를 해봤을 때 그 DAW 사용해서 오토메이션을 했을 때 반응이랑 아날로그 오토메이션이랑 반응이 좀 많이 달라요. 처음에는 이게 좀 레이턴시 때문인가 라는 생각도 했는데 보니까 또 레이턴시는 거의 없어요. 램을 이용하기 때문에 기본적으로. 그래서 이게 어떤 특징인가에 대해서는 사실 저도 아직 정확하게 뭐 원인은 파악은 못하겠습니다. 근데 좋은 의미로 달랐어요. 훨씬 더 좀 즉흥적이고 반응 자체가 내가 의도했던 것보다 과격하게 먹는. 그래서 오토메이션을 하는 어떤 목적을 갖다가 충족시키는 데 있어서는 저는 굉장히 즐겁게 오토메이션을 수행할 수가 있었어요. 자, 다시 한번 가장 앞에 위치하는 16개 오디오 트랙. 이 오디오 트랙은 모노든 스테레오든 상관없어요. 이 오디오 트랙이 중요한 게 아니라 거기에 달려있는 페이드가 중요한 거거든요. 모노든 스테레오든 16개 오디오 트랙이 볼륨 오토메이션, 이 볼륨 움직임이 랜을 통해서, 즉 RP-MIDI라는 기술을 통해 랜을 통해서 SSL 시그마로 전송이 되고 얘가 SSL 시그마 내부의 16채널 스테레오 믹서의 아날로그 볼륨을 채널별로 컨트롤한다. 굉장히 좋은 컨셉이죠. 사실 근데 볼륨 외에 팬이나 솔로 등의 정보는 전송되지 않아요. 그래서 팬을 뭐 좌로 돌렸을 때 뭐 시그마에서 팬이 좌로 그러지는 않습니다. 그런 펜 정보는 아쉽게도 오토메이션이 수행되지 않고 그건 여러분들이 기존에 하셨던 방법대로 DAW 내부에서 처리하시면 돼요. 사실 볼륨이 제일 중요하지 않겠어요? 어떤 아날로그 디바이스를 드라이브하는 데 있어서는. 그리고 이 기능을 활용해가지고 우리가 DA에서는 일단 안전한 레벨로 시그널을 출력을 하고 그리고 DA 내부에서의 편리한 컨트롤을 바탕으로 슈퍼 아날로그 믹스 엔진의 아날로그 캐릭터를 활용하기 위해서 시그널을 충분히 세게 드라이브를 걸 수 있다는 거. 굉장히 중요한 특징이라고 볼 수 있습니다. 사실 제가 서비스를 쓰면서 가장 아쉬웠던 부분이 이런 부분이었거든요. 이런 부분에 대한 해결책을 제시해준다고 볼 수 있습니다. 셋업 방법은 역시 한 1분이면 할 수 있습니다. 여러분들 보통 뭐 미디 설정창, 프로트 같은 경우는 셋업의 퍼이퍼럴스에 들어가게 되면은 미디 컨트롤러에 대한 셋업이 있죠. 거기서 아까 우리가 웹브라우저상 떴었던 시그마의 설정창에서 RP-MIDI의 포트를 정해줘요. 예를 들어서 세팅에 들어가게 되면은 RP-MIDI의 포트가 얘는 1번, 얘는 2번이라고 선택되어 있으면은 1번, 2번, DAW랑 악수라고 버튼을 누른 다음에 DAW상으로 돌아와가지고 여러분들 퍼이퍼럴스에 해당하는 창에서 간단하게 야, 지금 나는 이 시그마는 기본적으로 휴인이라는 컨트롤러를 시뮬레이터이기 때문에 나는 지금 휴인이라는 디바이스를 두 대를 연결했고 왜냐하면 휴인은 기본적으로 8채널인데 시그마가 16채널이기 때문에 채널을 두 개를 쓰는 거예요. 휘를 두 개를 연결했고 포트는 당연히 어디서 정보를 받겠어요? 1번. 듣고는 2번. 고르는 것도 1번, 2번. 그럼 세팅이 끝납니다. 예, 간단하게 그냥 원클릭으로 세팅을 하게 되면 그 다음부터는 여러분의 페이더가 시그마를 드라이브하게 될 거예요. 1분 이내에 세팅을 모두 마무리를 지을 수가 있어요. 자, 그리고 얘는 그 시그마는 아까도 언급되었듯이 상당히 풍부한 모니터 컨트롤 섹션을 가지고 있어요. 예를 들어서 시그마에는 모니터 아웃이라는 스피커를 연결할 수 있는 출력 단자가 있습니다. 얘를 모니터 컨트롤러로서 활용할 수 있어요. 그 소리를 갖다가 시그마의 익스터널 인풋에다가 다시 입력을 하면 그 익스터널 인풋을 클릭하게 되면은 이제 이 시그널은 시그마에서 오디오 인터페이스 들어갔다가 나온 소리를 모니터할 수 있는 거예요. 즉 여러분들 시그널 자체를 오디오 인터페이스를 통해서 보내서 오디오 인터페이스에 스피커를 굳이 연결할 필요도 없이 스피커를 갖다가 시그마에 연결해 놓고 오디오 인터페이스의 모니터 아웃을 시그마의 익스터널 인풋으로 연결하는 컨셉이 되는 거죠. 아니면 헤드폰은 심지어 토크백도 있어요. 뭐 토크백 단자를 갖다가 부스로 연결을 해놔서 내가 시그마에서 토크백 버튼을 누르고 이야기를 하면은 내 목소리가 부스로 전달된다든지 이런 재밌는 기능들도 다 가지고 있습니다. 그래서 굉장히 모니터 섹션이 편리하게 구성이 되어 있는 점을 확인할 수가 있습니다. 이 역시 다른 서빙 믹서들과는 좀 확연히 차별화되는 기능이 아닐까라고 생각을 합니다. 자, 그렇다면 한번 SSL 시그마를 어떻게 활용할 것인가? 뭐, 저 같으면 이렇게 하겠다. 라고 하면 제가 한번 간단하게 셋업을 해봤어요. 사실 시그마를 활용하는 셋업은 뭐, 수십 가지가 있겠죠. 그래서 뭐, 여기에 너무 얽매이실 필요는 없지만, 저 같으면 한번 이렇게 해보겠다. 라는 셋업 정도로 생각을 해보시면 될 것 같아요. 일단 기본적으로 여러분들이 필요한 거는, 충분한 DA 아웃풋, 최소 8개, 가능하면 16개 이상의 아웃풋을 가지고 있는 오디오 인터페이스에 있고, 시그마 믹서가 있어야 될 거예요. 그리고 먼저, 이 오디오 인터페이스에서,
채널별로 단채널의 스텝 믹스를 시그마로 전송을 시키고요. 얘를 갖다가 믹스 A 버스를 이용해서 휴대로 받으면 얘를 여러분들이 그냥 마스터로 바로 쓸 수가 있겠죠? 자, 여기까지는 뻔해요. 근데 한번 시그마가 가지고 있는 독특한 기능을 이제부터 이용을 해보자는 거죠. 이 16트랙의 오디오 시그널을 믹스 A 버스와 B 버스로 동시에 전송시킬 수도 있어요. 그렇게 되면은 이 소리가 귀에 있는 믹스 A 아웃풋뿐만 아니라 믹스 B 아웃풋을 통해서도 동시에 전달되는데, 여기서 아날로그는 레이턴시가 존재하지는 않죠. 그래서 아날로그 컴프레서를 믹스 B 섹션의 중간에 갖다가 한번 걸어보자는 거예요. 그럼 여러분들이 이제 이거를 다양하게 활용할 수 있어요. 믹스 A와 B를, 즉 컴프레서가 걸린 시그널과 걸리지 않은 시그널을 차례대로 그냥 모니터할 수도 있을 거고, 아니면은 원래 소스, 즉 믹스 A 소스와 컴프레서를 통과한 믹스 B 소스를 블렌딩을 해가지고 이른바 병렬 컴프레싱, 즉 패러럴 컴프레싱이라고 불리는 테크닉을 구사할 수 있다는 거죠. 여러분들이 흔히 멀티밴드 컴프레서나 멀티밴드 리미터를 사용하지 않고 레벨을 벌 수 있는 가장 좋은 방법 중 하나입니다. 패러럴 컴프레싱 같은 경우는. 자, 이렇게 되면은 우리가 믹스 A 시그널을 받아들이는 오디오 인풋이 있어야 될 거고, 믹스 B 시그널을 받아들이는 오디오 인풋이 존재하겠죠. 그리고 그 두 개의 시그널의 레벨을 여러분들이 DAW를 사용해서 컨트롤 해가지고 톤의 블렌딩을 누려볼 수도 있어요. 이렇게 창의적인 사용이 가능하고요. 자, 이번에는 한번 모니터 섹션을 사용을 해보죠. 아폴로에서 출력되는 시그널을 아폴로에다 바로 스피커로 연결하지 말고 한번 아폴로의 모니터 아웃을 시그마의 익스터널 인풋으로 연결해보자는 거죠. 그럼 이제 여러분들이 시그마에서 모니터 아웃풋의 스피커를 연결을 해놓고 모니터 모드를 익스터널로 선정하게 되면은 AD 컨버터를 통해서 들어갔던 소리가 다시 출력되는 소리를 갖다가, 즉 모니터 컨트롤러스의 역할도 충분히 수행할 수 있는 여지가 있다. 이해가시나요? 좋습니다. 자, 그렇다면 한번 이 시그마에 대해서 제가 쭉 설명을 드렸으니까 실제로 제가 세션을 만들어 놓은 것을 한번 오픈해 볼게요. 그래서 한번 실제 세션을 보면서 설명을 드리도록 하겠습니다. 이 곡은 일부러 조금 러프한 곡을 골랐어요. 그 파블로프라는 밴드의 예라는 곡의 데모 믹스예요. 기본적으로 합주실에서 녹음이 된 소스고요. 그리고 믹스를 진행할 때 아무래도 SSL 특유의 캐릭터를 보여드리기 위해서 캐릭터와 강한 플러그인을 하나도 안 썼어요. 그냥 프로툴 기본으로 들어있는 뭐 EQ3, 뭐 컴프3 이런 플러그인만 활용을 해가지고 한번 믹스를 셋업을 해봤습니다. 그래서 프로툴 10, 시그마, 그리고 유니버셜 오디오의 아폴로 16이 어떻게 작동을 하는지 한번 직접 보여드리도록 하겠습니다. 자, 보겠습니다. 저 화면 잘 보이시죠? 자, 왼쪽부터 한번 시작을 하게 되면은 원래 오디오 트랙은 여기 지금 여러분들이 보고 계시는 베이스 DI라는 부분부터 시작이 되겠죠. 그래서 베이스 트랙, 베이스 앰프 트랙, 킥 인, 킥 아웃, 그리고 스네어 등등의 트랙이 있죠. 자, 여기까지 일반적인 설정합니다. 자, 베이스 같은 경우 두 개의 트랙이 지금 화면을 보시게 되면은 버스 1, 2번으로 출력되는 걸 볼 수 있어요. 그리고 이 버스 1, 2번은 제가 제일 끝에 마련하면 베이스라는 벅스 트랙의 인풋으로 들어가서 오디오 인터페이스의 1, 2번으로 출력이 되게 되죠. 이 1, 2번은 즉 시그마의 1번 채널을 드라이브하게 될 거예요. 자, 그리고 마찬가지로 한번 드럼을 보게 되죠. 드럼을 보게 되면은 자, 킥은 먼저 킥 인과 아웃이 있으니까 얘를 하나의 그룹 트랙으로 정리를 했고요. 이렇게 정리된 킥이 그룹 트랙이 이번에는 버스 11번, 12번을 타고 출력되는 걸 볼 수 있어요. 즉 이 11번, 12번이 이제는 최종 행성지를 보게 되니까 드럼 그룹이라고 불리는 애의 인풋이 바로 11번, 12번이고 얘는 아폴로의 3번, 4번 아웃풋을 통해서 시그마에 전송이 되는 것을 확인할 수 있습니다. 자, 마찬가지 식이에요. 이런 식으로 모든 트랙을 정리를 해가지고 기본적으로 스네어, 탑, 모두 드럼으로 묶은 다음에 보냈고, 기타 같은 경우도 먼저 퍼스트 기타 세대를 묶어서 기타 그룹 1, 세컨 기타 세대를 묶어서 기타 그룹 2를 만든 다음에 이 기타 그룹 1과 2를 버스 33, 34, 그리고 33, 34로 보내게 되면은 버스 33, 34가 인풋으로 있는 뒤쪽에 있는 기타 토탈이라는 업스트랙에 도착을 하게 될 것이고, 이 업스트랙은 5, 6번을 통해서 아폴로로 출력이 되고 시그마를 드라이브하게 되고, 나머지 모든 세팅들도 이렇게 이루어져 있습니다. 자, 여기서 우리가 특별할 만한 부분은 바로 맨 앞에 있는 이 섹션이에요. 사실 맨 앞쪽에 위치하고 있는 이 섹션을 보게 되면은 제가 에디빈드로 갔을 때 여러분들이 보다시피 아무런 오디오 데이터도 존재하지는 않아요. 아무런 오디오 데이터도 존재하지는 않지만 엉뚱하게도 여기에 오토메이션 데이터들이 그려져 있습니다. 자, 제가 아까 기타를 5, 6번 출력을 통해서 시그널 3번 채널로 보낸다 라고 설명을 드렸습니다. 그렇기 때문에 위에서부터 하나,
둘, 세 번째. 이 세 번째 채널에 제가 오토메이션 데이터를 기록하게 되면 이 오토메이션 데이터가 DAW가 아닌 바로 시그마의 3번 채널의 볼륨을 컨트롤하기 시작을 한다는 거예요. 이런 식으로 16개의 채널 세팅을 해놓고 사용하지 않는 트랙은 파란색, 제가 지금 사용 중인 트랙은 빨간색으로 표기를 해가지고 전체적으로 믹스를 구현을 하고 있습니다. 즉 앞쪽에 있는 것들은 오토메이션만을 위한, 즉 시그마 볼륨 오토메이션만을 위해서 존재하게 된 트랙이고, 내 오른쪽에 있는 이 초록색 트랙들의 레벨을 우리가 모니터를 하면서 DA 컨버터가 너무 과도하게 오버드라이브가 걸리지 않는지를 눈으로 확인할 수 있다는 겁니다. 그리고 이렇게 출력됐다가 아까 제가 말씀드렸다시피 되돌아오는 트랙을 줘야 된다고 했죠? 그래서 리턴 트랙이 마련되었어요. 얘는 프로트 HD가 아니고 일반 프로트이기 때문에 먼저 여러분들이 소리를 들을 때는 억스 트랙, 그의 리턴 트랙을 통해서 소리를 들어야 됩니다. 서밋 믹서 믹스 A의 아웃풋을 제가 아폴로에 라인 1, 2번으로 연결했기 때문에 이 소리는 라인 1번으로 들어오고 아폴로의 모니터 아웃을 통해서 스피커로 출력이 되게 되는 거죠. 만약 여러분들이 충분히 리턴 트랙으로 모니터를 하다가 프린트를 해야겠다. 그 옆에 프린트라는 오디오 트랙을 만들고 인풋을 역시 아까 마찬가지로 라인 1, 2번으로 잡아주고 레코드 이너블 버튼을 누르면, 다만 이 경우에 조심하셔야 될 거는 반드시 억스를 밑으로 해야겠죠? 바로 프린트를 찍을 수 있어요. 이해가시나요? 자, 그래서 한번 이 오토메이션에 따라서 이 믹스가 어떻게 오퍼레이션이 되는지를 눈으로 한번 시연을 해보겠습니다. 미세한 움직임이 때문에 눈에 잘 안 보일 수도 있는데 어떤 식으로 페이더가 움직이면서 소리가 변하는지를 한번 살펴보시면 좋을 것 같아요. 그래서 아무 오디오 트랙도 없었던 오디오 트랙이 올라감에 따라서 코러스가 앞으로 나오고 기타도 마찬가지로 작용을 하고, 이 오토메이션 자체는 지금 시그마 내부에서 이루어지고 있었고 그 설비를 저희가 리턴 단위로 받아서 모니터를 하고 있었던 겁니다. 자, 그렇다면 한번 이제부터 여러분들이 약간 창의적인 어프로치를 해볼 수 있어요. 이 아폴로라는 기계가 가지고 있는 가장 재미있는 특징은 이 아폴로에는 DSP 프로세서가 들어있습니다. 그리고 이 DSP 프로세서는 재밌게도 여러분들이 AD 컨버터를 통과한 이후에 하드디스크의 데이터가 기록이 되기 이전에 DSP를 먼저 적용을 할 수 있어요. 그렇다면 여러분들이 시그널을 통해서 되돌아오는 소리를 DSP에서 여러분들이 만약 컴프레서를 적용하게 되면은 이 소리가 기록되는 데이터에 그대로 영향을 줄 수 있는 구조가 되어 있습니다. 이건 아폴로만 가지고 있는 아주 재밌는 특징이에요. 그래서 제가 한번 지금 듣던 소리를 갖다가 억스만 한번 뮤트를 해보고 제가 프린트를 할 준비를 하고요. 그리고 아폴로의 창으로 가서 SSL 4000 버스 컴프레서를 걸어보도록 하겠습니다. 이 버스 컴프레서는 이제 인서트 이펙트가 레코드, 즉 하드디스크에 기록되기 이전에 미리 작동을 하기 때문에 이 컴프레서의 움직임이 여러분들의 프린트가 되는 결과물에 직접적으로 프린트가 됩니다. 즉, 이 얘기는 즉슨 여러분들은 굳이 바운스를 친 이후에 불필요한, 데이터를 프린트한 이후에 불필요하게 엑스포트나 바운스를 다시 칠 이유가 없다는 겁니다. 그냥 토탈 컴프가 걸린 상태로 프린트가 되면은 여러분들은 오디오 파일에서 그 레프트 파일과 라이트 파일을 들고 마스터링 스튜디오로 바로 치킨을 하시면 돼요. 자, 그래서 우리가 한번 이렇게 토탈 컴프레서를 걸어본 상태에서 믹스를 프린트를 해보겠습니다. 믹스가 프린트되는 장면을 한번 직접 볼게요.
채 프린트가 되고 있습니다. 여기서 조심해야 될 점은 여러분들이 시그널이 지나치게 AD 컨버터를 오버드라이브해서는 안 된다는 거예요. 여기서 돌아오는 시그널이 만약 클리핑 포인트가 마이너스 3을 넘어간다 라고 하면은 사실상의 피크로 생각하셔도 무방합니다. 그래서 가능하면은 피크치가 마이너스 3까지는 가지 않도록 시그널을 눌러주면서 프린트를 진행하시면 되겠습니다. 이렇게 되면은 우리가 DAW를 이용을 해가지고 아날로그 오디오 엔진과 아날로그 오디오 엔진의 오토메이션을 활용을 해가지고 최종적인 결과물을 프린트할 수 있다. 즉 서밍 믹스를 활용할 수 있다 라고 이야기할 수 있겠습니다. 제가 준비한 부분은 여기까지입니다. 감사합니다. 감사합니다. 네. 네. 박종희 원장님의 너무 좋은 강의 다시 한번 감사드립니다. 감사합니다. 그 일단 저희 다가 오늘 공식적인 행사 다 끝났고요. 궁금하신 점들을 그 네이선과 이제 박종희 원장님한테 물어볼 수 있는 Q&A 세션을 진행할 건데요. 저희가 그 질문을 하시는 분들한테 드릴 소정의 뭔가 사은품을 좀 준비를 했어요. 근데 수량에 딸려서 다 드리고 싶은데 질문하시는 분들한테 먼저 드릴게요. 그 SSL의 티셔츠, 그 마우스패드, 우와. 또 뭐였죠? 뭐 펜? 볼펜. 네, 볼펜. 중요하다. 이렇게 준비되어 있는데요. 랜덤하게 드리겠습니다. 뭐 궁금하신 점 있으시면은 이제 물어보셔도 됩니다. 네, 질문 부탁합니다. 네. 그 AD를 거쳐서 다시 DA를 들어오면 생기는 네. 일단 신기하네요. 보스에 대해서 괜찮습니다. 사실 우리가 아날로그로 서밍을 할 때 그 되게 좋은 질문인데요. 반드시 전제되어야 되는 조건이 바로 AD 컨버터와 DA 컨버터의 퀄리티예요. 사실 굉장히 지적을 잘 해주셨습니다. 만약에 그 DA단에서 어떤 시그널 로스가 이미 많이 일어난 상태에서 서밍 믹스로 갔다. 서밍 믹스에서 많은 시그널 로스가 일어나서 기껏 서밍이라서 보냈더니 AD가 또 시그널 로스를 시키나. 당연히 문제가 많겠죠. 그래서 우리가 기본적으로 서밍 믹싱을 사용할 때는 이런 아폴로 16이나 뭐 아니면 다른 계열의 하이엔드 컨버터의 사용이 사실은 반드시 필요합니다. 그리고 그 오디오 인터페이스 선정할 때는 어떤 음의 질적인 면도 물론 중요하지만 아까 처음에 설명드린 대로 그 맥스 인풋 레벨과 아웃풋 레벨 즉 그 오디오 인터페이스가 가지고 있는 헤드룸이 충분한지를 확인을 꼭 해보셔야 돼요. 그렇지 않다면 우리가 서비스를 드라이브하는 데 있어서의 문제도 생길 수 있고 드라이브 때 시간을 돌려받을 때 클리핑에 대한 문제도 생길 수밖에 없어요. 예, 저기 해답이 되었나요? 예, 뭐 디지털로 입출력을 예. 받는 거는 없군요. 디지털로 입출력을 받는다는 얘기인 즉슨 만약에 SSL에서 오디오 인터페이스로 디지털 입력이 있다는 얘기는 SSL에서 AD가 어차피 일어나야 된다. 즉 AD 컨버팅이라는 과정은 서밍 믹싱을 쓰는 이상 DA, AD는 어쩔 수 없이 소관되는 문제입니다. 그래서 그거는 피할 수는 없어요. 그래서 사실은 굉장히 좋은 포인트였던 게 서밍 믹싱을 쓸 때는 그 어떤 오디오 인터페이스, 즉 AD, DA 컨버터의 퀄리티 그리고 헤드룸에 대한 부분을 충분히 이루어져요. 플러그인 아니면 클락은 전혀 문제가 되지 않죠. 일단 두 기기가 디지털 인터페이싱으로 연결되는 상황이 아니고 순수히 아날로그 시그널 체인만으로 두 기기가 연결되어 있기 때문에 클라우드는 여기서는 해당 사항이 아닙니다. 만약 우리가 AD 컨버터를 갖다가 라브이나 하이엔드 컨버터를 썼다. 그래서 그렇게 들어온 AD 시그널을 갖다가 앞으로 디지털을 쏜다라고 쓸 때는 클라우드를 문제가 되겠죠. 아까 앞으로 예. 시스템 두 개를 써야 된다고 말씀하셨죠. 네. 그럼요. 그때는 클라우드에 대한 고려가 필요하겠죠. 그렇습니다. 네. 감사합니다. 예, 또 질문 부탁드리겠습니다. 네. 기존 다른 서밍들하고 좀 다르게 네. 굳이 DC볼트를 쓰는 이유가 있습니다. 거기에 대해서 한번 있으시죠? 네. 네. 그 질문 다시 한 번만. 다른 서밍믹스, 덴저러스라든가 SK 같은 경우는 HA를 쓰고 있는데 왜 서밍믹스는 아날로그인데도 불구하고 굳이 DC를 쓰고 있는지 그게 궁금하거든요. It's that's the way the modern SSL circuits are done. It doesn't affect the sound at all. 그 뭐 DC 같은 경우는 일단 그 소리에 영향을 끼치는 점은 없고요. 그냥 회로 디자인 자체가 DC를 이제 설계가 되어 있는. With super analog, there's no transformers in the sound at all, so you don't need AC power you normally need for the transformers. 네. By removing the transformers, it lowers the distortion. The SSL philosophy is you can always add color, but you can't take it away. So our summing is analog summing. If you get like a valve summing mixer, it has a very distinct sound. Straight away you can hear, wow, valves. And it might work great on some tracks, but it won't work on everything.
Whereas with ours, it gives you a very, very high quality analog summing, but quite transparent. And then if you want on a certain track it to sound more of a valve mix, we'll then insert a valve unit across one of the mix A or mix B bus, and then you can alter the sound. 그 기본적으로 그 슈퍼 아날로그 회로에는 트랜스포머가 달려 있지 않기 때문에 AC 전원을 필요로 하지 않고요. AC 전원을 안 쓰게 됨으로써 왜곡이 줄어들어요. AC에서 이제 많이 왜곡이 되니까. 그래서 그럼으로써 이제 되게 투명한 사운드를 얻을 수 있고요. 그리고 슈퍼 아날로그 아까 잠깐 되게 짧게 말씀을 드렸었는데 그 기본적으로 기본적인 철학이 그 컬러라이제이션에 그러죠. 그러니까 색깔을 입히는 게 아날로그에서 입혀버리면은 나중에 그거를 뺄 수가 없어요. 예를 들어서 되게 뭐 색깔이 독특한 그런 아날로그 뭐 아웃보드 썼다. 근데 그 사운드가 모든 악기에 다 어울릴 수도 있지만 어떤 악기는 어울릴 수 있고 어떤 악기는 어울리지 않을 수 있잖아요. 그런 의미에서 이런 믹서나 뭐 이런 것들은 최대한 투명하게 가는 게 이제 맞는 거고요. 그런 의미에서 이제 트랜스포머도 없고 뭐 AC도 없고 이렇게 최대한 왜곡이 없는 투명한 사운드를 이제 추구를 하는 거죠. We actually did a lot of work to reduce the power consumption because on big consoles, the older ones like the J's and the K's, you had to have a separate room full of a rack of power supplies, and it had to have its own air conditioning system separate from the air conditioning system for the console, and it's very expensive to run and it's very unenvironmentally friendly. Whereas a 48 channel duality, one of our big consoles now, you can run off two plug sockets, two standard IC plug sockets. So, and it's the same sound as the K, but much more efficient. 지금 SSD 작업하는 것 중에 제일 중요한 과제 중에 하나가 최대한 전원을 적게 쓰는 거예요. 이를테면 그 옛날 큰 콘솔도 있잖아요. 그 J나 K 시리즈 같은 경우는 그 전원을 위한 방이 따로 있었어요. 그러니까 굉장히 큰 이런 뭐 발전기 같은 뭐 그런 것들을 방에 넣어놓고 그걸 이제 쿨링을 해야 되니까 에어컨디셔닝도 돌려야 되고 그러니까 그게 이제 환경적인 문제도 있지만 일단 돈이 많이 들잖아요. 돈도 많이 들고 그게 또 소리에 영향을 많이 끼치고 그래서 지금 새로 나온 그 SSL 콘솔인 그 듀얼리티 같은 경우에는 그런 거 이제 다 없애버리고 이제 전원 파워 플러그 두 개로 이제 그냥 돌아가는 거고 그래서 그런 전원에 대한 문제는 전원은 최대한 적게 쓰는 쪽으로 계속 이제 개발을 하고 있는 거예요. 조금 뭐 의견 부탁드리면 네. 방금 뭐 네이선 씨가 말씀드린 의견이 정말 맞는 얘기였는데 저도 SSL 사운드 믹서를 써봤을 때 특히 뭐 타사의 어떤 트랜스포머 기반의 어떤 사운드 믹서들에 비해서는 캐릭터가 많이 적어요. 캐릭터가 많이 적고 확실히 좀 깔끔하고 명료도 있는 쪽으로 드라이브를 많이 하는데 그렇기 때문에 제 생각에도 그 믹스 빅버스를 따로 둔 것 같아요. 그래서 기본적으로는 아날로그의 어떤 아주 강한 캐릭터를 부과하기보다는 기본적인 아날로그 사운드의 캐릭터를 입혀주면서 최대한 명료도를 추가하고 사실 이 트랜스포머 계열의 어떤 서비스들은 방금 네이선 씨가 말씀하셨듯이 처음 들으면 속된 말로 뻑 가요. 와 진짜 좋아. 근데 아주 특정 장르의 특정한 케이스가 아니면 잘 안 그래서 사용하기가 굉장히 어렵거든요. 근데 지금 SSL 같은 어플리케이션 기본적으로 뭐 IC를 기반으로 돌아가기 때문에 뭐 클래스의 서킷을 쓰는 것도 아니고 그래서 뭐 굳이 고전압이 드라이브될 필요는 전혀 없는 서킷이에요. 그래서 제 생각에는 뭐 적은 전압으로도 충분히 서밍 엔진을 돌리는 데 무리가 없지 않나. 믹서에 대해서 아무것도 모르는 상태의 사람이 혹시 처음으로 접하기에 괜찮은 제품인지 The concept of the product is that if you can use a DAW, you can use this product because you don't really have to change your workflow very much. You work in the same way as you do, whereas with a traditional dumb summing mixer, you have to adapt your workflow. The idea of this, you can insert it into your workflow and you don't really have to make much changes. So as long as you know how to use Pro Tools or Logic or Ableton or whichever DAW, then you can use this product. 그러니까 지금 이 제품 같은 경우에는 그 지금 DAW에서 그러니까 지금 모든 분들이 다 DAW를 사용하고 계실 거예요. 지금 DAW를 안 사용하신 분들을 찾기가 굉장히 힘들 텐데 DAW를 사용하시는 그 워크플로우 있죠. 작업 방식. 원래 그냥 또 하던 대로 그냥 DAW를 사용하는 그러니까 아날로그 뭐 믹서나 뭐 그런 개념이나 이런 거를 알 필요도 없는 거죠. 한마디로. 그러니까 이를테면은 예전에 다른 그 타 제품들 같은 경우에는 서밍 믹서 같은 경우는 워크플로우가 상당히 많이 바뀔 수밖에 없어요. 왜냐면 이제 오토메이션도 안 되고 DAW랑 완벽하게 통합이 되지 않기 때문에
그렇지만 이 제품 같은 경우는 이제 자기가 원래 작업하던 그 워크플로우 그대로 얘는 그냥 거기서 작업만 하고 있는 거죠 그냥. 그러니까 한마디로 이제 아날로그 믹서에 대해서 알 필요가 없고 반대로 아날로그 믹서를 좀 배우고 싶은 분한테는 이 제품이 안 어울릴 수도 있는 거죠. 그거는 이제 진짜 아날로그 믹서를 쓰시는 거 맞고. 아까 보셨던 뭐 하이브리드 그 DAW 시스템 뭐 이런 거 있잖아요. 그 뭐 매트릭스라든가 이런 제품들이 더 잘 어울릴 수 있고. 그냥 이제 사용하는 그 프로그램의 가운데 끼워넣게 나오면 네. 출력되는 음악이 좀 더 듣기 좋아진다 이런 건가요? 그 다른 모든 것들이 다 마찬가지인데 예를 들어서 뭐 굉장히 좋은 아주 뭐 굉장히 유명한 사람이 만든 플러그인 프리셋을 내 보컬 트랙에다가 인서트로 건다고 해서 내 목소리가 그 목소리가 되는 건 아니에요. 결과적으로는 어떤 기계를 활용하는 데 있어서 이거를 그냥 걸기만 하면 그냥 끝이다 라는 것보다는 어떤 이것을 활용을 해가지고 좀 더 나은 방향으로 개선할 수 있도록 노력을 하는 어프로치가 좀 더 중요한 게 아닌가 싶습니다. 소라이머신을 한 이유가 아날로그의 특유의 그 특성을 얻으려고 하는 거잖아요. 네. 이제 억스 트랙별로 드럼이나 악기별로 있는데 네. 자기가 의도를 해서 네. 특정 옥스에는 예. 그 서밍 믹싱 안 하고 싶어요. 예. 그래서 그걸 따로 설정할 수 있잖아요. 이제 거기에서 예. DAW에서 예. 그걸 설정을 해서 나중에 프린트를 했을 때 문제가 없는지 그 생길 수 있어요. 일단 기본적으로 그 경우에는 우리가 고려해야 되는 게 레이턴시를 좀 고려할 필요가 있는 것 같아요. 그러니까 시그널이 기본적으로 서밍 믹스를 통과하는 트랙들은 DA 컨버터를 통해서 나가서 서밍을 돌아왔다가 AD를 통해서 다시 돌아오잖아요. 근데 만약에 내가 서밍을 통과시키지 않는 트랙들은 바로 그냥 DA로 출력이 되겠죠. 그렇기 때문에 나중에 그 라운드 트립 레이턴시만큼의 분량이 밀려나가게 될 거예요. 서밍 한 트랙들이. 근데 그것은 DAW상에서 컴펜세이션을 자동으로 해주는 경우도 있고 그렇지 않은 경우도 있습니다. 근데 그랬을 경우에는 우리가 고려할 부분이 서밍을 안 했던 트랙을 갖다가 뒤쪽으로 오히려 좀 에디팅을 통해서 라운드 트립 레이턴시만큼 뒤쪽으로 밀어줄 필요는 있겠죠. 그래서 DA를 한 번 더 거치고 AD를 한 번 더 거친 셈이잖아요. 한 번 도는데 예를 들어서 20ms가 내 시스템이 유지가 된다. 그랬으면 그 오디오 트랙이 실질적으로 서밍을 안 한 트랙은 20ms 정도 뒤에 출력이 될 필요가 있을 겁니다. 예, 그 점은 좀 고려를 하셔야 될 것 같아요. 근데 자동으로 잡아주는 경우도 있고요. 네. 그런 경우에는 음압에 대한 차이도 생기는 서밍 거친 거 안 거친 거. 그 음압이라는 개념은 서밍하고 직결되는 문제는 아닌 것 같아요. 그 뭐 서밍을 사용하게 됐을 때 음압이 올라간다라는 개념으로 보기에는 다소 제 생각에는 어려울 것 같습니다. 네. 네. 그 해당 기기가 아까 말씀하시기로 그 레벨 음정 레벨 변경이 가능한 것으로 아까 제가 그 이 기기는 예를 들어서 내가 갖고 있는 기기가 18dBU의 출력을 갖고 있다 그러면은 예. 점퍼라든지 뭐 아 제가 그 부분에 대해서 수정을 드릴게요. 아까 좀 그 헷갈리실까봐 알아듣기 쉽게 좀 설명을 드린 부분이었는데. 사실 칼리브레이션은 되지 않습니다. 제가 알기로는. Right? Is it able to calibrate the input and output level with the unit? You can calibrate the metering, yes. Metering, yeah, but not the actual level, no. Yeah. 미터링만 우리가 기준에 맞게 칼리브레이션 할 수 있고 최대 인아웃 레벨은 제가 알기로 24, 24로 고정인 상태인 걸로 알고 있습니다. 그래서 오히려 그 여러분들이 그 AD-DA 컨버터가 일부의 에어처럼 칼리브레이션이 되는 제품을 사용하는 게 더 뭐 매칭하는 데 유리하지 않을까 싶습니다. 근데 18dBU 예를 들어서 뭐 매트리칼로 같은 경우 이제 18dBU 출력이잖아요. 18dBU 정도 출력이면은 SSL 내부의 시그널을 드라이브하는데 큰 문제는 없어 보이고 그걸 리턴 받는 데 있어서도 사실은 뭐 SSL에서의 채널의 레벨은 충분히 드라이브를 하면서 그 믹스 버스의 레벨을 줄일 수 있어요. 그 SSL 그 최종 단 믹스 A 버스의 레벨을 줄여서 쏜다든지 하는 방법도 또 고려를 해볼 수 있을 것 같습니다. 네. 또 질문 있으신 분? 없으신가요? 상품 이걸로 상품 남아요. 그러면 남은 거는 뭐 저한테 안 드려야죠. 네 그러면은 국내 최고의 프로 오디오 전문가 집단 기어라운지와 전설적인 프로 오디오 디바이스 제조 업체 솔리드 스테이트 로직과 창의적인 미디 뭐 사운드 DJ 워크샵 레코드 팩토리가 주최한 오늘 시그마 런칭 이벤트 참여해 주신 분들 모두 감사드리고요. 오늘 편안하게 돌아가십시오. 감사합니다.